ఇక ఉత్తరాఖండ్లో ఘోర రోడ్డు ప్రమాదం జరిగింది. పౌరి ఆల్మోరా సరిహద్దు వద్ద ఓ ఆర్టీసీ బస్సు అదుపు తప్పి లోయలో పడింది. ఈ ఘటనలో 20 మంది మృతి చెందగా పలువురు ప్రయాణికులు తీవ్రంగా గాయపడ్డారు. ఘటనా స్థలికి చేరిన రెస్క్యూ బృందాలు సహాయక చర్యల్ని వేగవంతం చేశాయి. గాయపడ్డ వారిని రామ్నగర్ హాస్పిటల్కు తరలించాయి. అయితే బాధితుల్లో పలువురి పరిస్థితి విషమంగా ఉందంటున్న వైద్యులు మృతుల సంఖ్య పెరిగే అవకాశాలు ఉన్నాయన్నారు. ఇక ఈ ప్రమాదంపై తీవ్ర దిగ్భ్రాంతి వ్యక్తం చేశారు సీఎం పుష్కర్ ధామీ. మృతుల కుటుంబాలను ఆదుకుంటామని తెలిపారు. दर्दनाक हादसा, बहुत ही दर्दनाक हादसा हो गया है। बरातनाथ वाली बस मचुला में क्षतिग्रस्त, बहुत ही भयंकर स्थिति, दर्दनाक हादसा, बहुत ही दर्दनाक हादसा हो गया है। बरातनाथ वाली बस मचुला में क्षतिग्रस्त हो गई है। बहुत ही भयंकर स्थिति, दर्दनाक हादसा, बहुत ही दर्दनाक हादसा हो गया है। बरातनाथ वाली बस मचुला में